భారీ అంచనాలతో ఐపీఎల్ బరిలోకి దిగిన మాజీ ఛాంపియన్ చెన్నై సూపర్ కింగ్స్ ఆదిలోనే తడబడుతోంది. అయితే ఎన్నడూ లేని విధంగా ధోని చివరిదాకా నిలిచిన జట్టుకి విజయాన్ని అందించడంలో మాత్రం విఫలమవుతుండటంతో అభిమానులు విస్మయానికి గురవుతున్నారు. ఇన్నింగ్స్ చివరి వరకు క్రీజ్లో నిలిచిన ధోని 36 బంతుల్లో 47 నాటౌట్గా నిలిచాడు. అయితే ఈ మ్యాచ్లో ధోని తీరు చర్చనీయాంశంగా మారింది. వికెట్ల మధ్య చిరుతలా పరిగెత్తే మిస్టర్ కూల్ గత మ్యాచ్లో తీవ్రంగా అలసిపోయాడు. ఒకానొక సందర్భంలో ఇక పరిగెత్తడం తన వల్ల కాదనే స్థితిలోకి వెళ్లిపోయాడు. అయితే దుబాయ్లో ఎక్కువగా పొడి వాతావరణం ఉన్న కారణంగానే ఇలాంటి పరిస్థితిని ఎదుర్కోవాల్సి వచ్చిందని ధోని వివరించాడు. మ్యాచ్ అనంతరం కెప్టెన్ మాట్లాడుతూ ఇక్కడి పరిస్థితుల కారణంగా గొంతు చాలా తొందరగా ఎండుకుపోయి దగ్గు బాగా వచ్చి ఇబ్బందిగా మారిందని తెలిపాడు. రన్స్ తీయడం కష్టంగా మారిందని, మిడిల్ ఓవర్లలో బంతిని బలంగా బాదడం కష్టతరమైందని అన్నాడు ధోని. అయితే చాలా కాలం తర్వాత తాము వరుసగా 3 మ్యాచ్ల్లో ఓడామని, క్యాచ్లు చేజార్చడం, నో బాల్స్ వేయడంతో ఓటమి పాలయ్యామని, డెత్ ఓవర్లలో 2 చెత్త ఓవర్లు వేశామని తెలిపాడు. తదుపరి మ్యాచ్కు మా తప్పిదాలను సవరించుకొని బరిలోకి దిగుతామని అన్నాడు మిస్టర్ కూల్.